안녕하세요. 위대한 요리장의 생애와 맛있는 맛 이야기 요리사랑 연구소 김가호TV 김가호 교수입니다. 오늘은 맛집 추천 그 쉬운 5번째로 남양주 맛집의 자존심 팔당댐 주변의 명소 맛집 온누리 장작구이의 팔당 본점을 소개해보려고 합니다. 이곳의 토백이 친구는 팔당 쪽에도 맛집들이 즐비하게 생겼지만 뭐니뭐니 해도 팔당 맛집은 온누리 장작구이가 아닐까 싶다 라는 자신감으로 추천합니다. 아울러 저희가 오늘 선택한 이곳의 메뉴인 가금류 오리에 대하여서도 공부해보겠습니다.